今日は終わりの時に集中することに対して메시지를語ります。이 앞장에서는 3장에서는 이 바울은 이 말세 때에 사람들이 타락하고 그리고 하나님을 배반한 일이 계속해서 일어날 거라고 이야기하고 있습니다. 그 마이너 도코로데와バウルは終わりの時になると人々が堕落します。そして神様を裏切ることが次々起こると言っているんですね。그래서 디모데를 포함한 모든 성도들이 영적으로 깨어있기를 축복하고 있습니다. 그런데 디모데와 하지메 스베트나 세이토라가 레이테기니 메사메티를 것도 이마 교조시되 이런 데스네. 근데 오늘 말씀은 이 바울이 로마 감옥에 있을 때 자신의 죽음이 임박했음을 깨닫고 이 디모데에게 목회자의 그런 올바른 직무에 대해서 유언적으로 전하고 있습니다. 교노 본문과 바울가 로마니아르 로야 한국군이 이루도 아이다니 지분노 시가 지분노 사이고가近づいていることを悟ってデモデにこの牧会者の正しい職務に対して遺言的に伝えているんです。그래서 1절에서 2절은 목회자의 두 가지의 큰 직무에 대해서 설명하고 있습니다. それで1から2節には牧会者がやるべき2つの大きな職務に対して今説明しています。즉 영혼들에게 복음을 전파하고 또 성도들에게는 성경을 통한 신앙 교육에 대해서 가르치라고 이야기합니다. つまりこの魂たちには福音の述べ伝えて、また教会の群れ、生徒らには聖書を通しての信仰教育に対して教えることであります。그리고 3절에서 5절에서는 이 말세에는 이단이 극성을 부리기 때문에 세상 사람들이 복음에 대해서 귀를 닫습니다. 그리고 진리에서 떠나는 일이 허다할 것이라고 이야기합니다. そして3から5節にはこの終わりの時には異端たちが特に激しく働くから世の中の人々が福音に対して耳を閉ざします。そして真理から離れることが頻繁に起こるんだと言ってるんですよ。그러나 그럼에도 성도들은 낙담하지 말고 복음 전파에 더욱 힘을 쓰면서 이런 성도들은 이단의 미혹에 빠지지 않도록 교훈하고 있습니다. しかしそれにも生徒らは落胆せずまた福音を伝えることにもっと励みながら生徒らは異端の誘惑に惑わされないように特に気をつけなさいと言ってるんですね。그리고 6에서 8절에서는 이 바울 자신을 포함해서 주님의 일에 헌신한 그런 사역자 그리고 성도들이 마지막까지 믿음을 지켰을 때 하나님의 그런 천국의 멸관을 주실 거라고 이야기하고 있습니다. そして最後の6から8節まではこのバウル自分の含め主のために献身した働き者先生たちやまた生徒らが最後まで信仰を守った時に神様が天国の冠を与えると約束しています。 우리는 예수님이 다시 오시는 그날까지 우리에게 주신 사명을 수행하고 또 다른 사람에게 복음을 전하고 또 그들을 하나님의 사람으로 세워가는데 헌신하는 일을 해야 될 줄 믿습니다. 그래서 와리라와 예수様が 再びいらっしゃるこのその日まで我らにくださった使命があります。その使命を全うしながらまた他の人々にも福音を伝えながら彼らを神様の人として立たせることに献身するその仕事を専念することなんです。 여기 있는 우리는 그런 일에 부르심을 받은 줄 믿습니다. ここにいる我らはそのことに神様から呼ばれたものだと信じています。 그러면 이 마지막 심판의 때가 가까이 올수록 주님의 일꾼들은 무엇에 집중해야 될까? 오늘 말씀을 통해서 살펴보겠습니다. すると最後の終わりの時が近づければ近づくほど主の働き人は何に集中するべきなのかに対して恵みを分かち合いたいと思います。まず2節、まず2절 봅시다. 読んでみます。御言葉を述べ伝えなさい。折が良くても悪くても励みなさい。咎め、戒め、励ましなさい。忍耐強く十分に教えるのです。 먼저 항상 말씀을 전파하는 겁니다. まず1つ目は常にこの御言葉を伝えることであります。 이 바울은 디모데에게 말씀을 전하라고 이야기합니다. 오늘 바울과 디모데니
御言葉を伝えなさいと今言ってるんです。 이것은 디모데의 최우선적인 임무가 무엇인지 알 수 있는 겁니다. 皆さんこれはデモデの最優先的な任務が何なのか言っていることであります。 그래서 목회자로서 불림을 받은 디모데의 사명은 영혼들에게 말씀을 복음을 전하는 것이고 또 자신에게 맡겨진 영혼들에게 하나님의 말씀을 가르치는 거예요. 그래서 복가이者として呼ばれたデモデの使命はまず魂たちに福音を伝えることであって、また自分に委ねられた魂がいるんですね、教会に。その魂たちに神様の御言葉を鮮明に教えることであります。 그런데 이것은 단지 교회의 목회자뿐만 아니라 예수님을 믿는 모든 성도들에게도 해당되는 말씀입니다. しかしこれはただ教会の先生や牧会者だけに与えるではなくて、イエス様を信じるすべての生徒らにも与えられたことでもあります。 왜냐하면 예수님은 우리들에게 세상의 빛과 소금이 되라고 말씀하셨어요. 나제나라 예수様は我らにあなたたちはこの世の光またこの世の塩になりなさいとおっしゃったからなんです。 빛과 소금의 역할을 하는 가장 중요한 게 뭡니까? 그게 복음 전가하는 거예요. 그래서 光と塩の役割をやっている一番大事なものは何でしょうか？それは福音を伝えることであります。福音を伝えることが我らがこの世で光と塩としての働きをすることであります。 이 세상의 빛과 소금이 되는 것은 사람들에게 좋은 행동을 하고 착하게 사는 것만이 아니에요. 그래서 この世の光と塩になるということは人々に良い行いをしながら真面目に優しく生きることだけではないんです。 물론 그런 것은 너무나 중요한 거예요. 중요한 건데 그것으로 인해서 복음이 전해지는 건 아닙니다. もちろんそれがあまりにも大事なものなんだけど、それによって人々に福音が述べ伝えることではないんですよ。いい行いや優しいや真面目な生活いいことなんだけど、それによって福音が伝えられるものではないんです。 복음은 우리의 입술을 통해서만 전해지는 거예요. 그래서福音は我らの口を通して伝えられるものなんです。 선한 행동은 사람들에게 감동을 줄 수는 있어요. 감동을 줄 수는 있으나 자신이 죄인이고 구원받아야 할 영혼인 줄은 절대 깨닫지 못하는 겁니다. 그래서 요이 오코나이와 히토비토니와 감도 아타일 코토니와 다시가난 됐어요. 난다케도 이쿠라 소리오시다 토시테 지분 지신가 쯤이 비토 되었대. 스쿠아레타 모노다토 사토레르 타마시와 나이토 코토 데 아리마스. 예전에 어떤 집회에 오신 강사님 중에 이 구제 사역을 많이 하시는 목사님이 있었습니다. 이젠 아루 레이테케나 슈가이데 이라셨다 코시노 센세 나카데 히토리가 この救済の働きを結構たくさんするこの先生がいらっしゃってメッセージを語りました。 그분은 빈민가나 노숙인들에게 먹을 음식을 주는 사역을 했다라는 거예요. 彼はこのスラム街とかホームレスの人々に食べる食事を与える働きを主にしたものなんです。 그런데 그분은 이 가난한 사람들에게 음식을 주면서 절대 복음을 전하지 않는다라는 거예요. しかしその方は貧しい人々に食べ物を与えながら自分は絶対に福音を伝えないといったものなんです。 그렇게 하는 것이 마치 복음을 전하기 위해서 음식을 주는 것처럼 생각된다라고 한다는 거예요. そうすることがまるで福音を伝えるために食べ物を与えると思われるから言ってるんですね。 그래서 자신은 복음을 전하지는 않지만 단지 선한 행동을 통해서 예수님의 사랑을 전한다라고 이야기했어요. それで自分は福音は伝えないんだけど、ただ良い行いを通してイエス様の愛を伝えるといったものなんです。 이 그분의 사역은 훌륭한 거고 칭찬받아 마땅한 거예요. 皆さん彼のその先生の働きは本当に褒められることであって立派なものとは確かなんです。 가난하고 배고픈 사람을 돕고 음식을 주는 것은 굉장히 중요한 사역이에요. 貧しくて飢えている人々を助けて食事を与えることは本当に大事な仕事であります。 예수님도 가난하고 어려운 사람들을 섬겼어요. 그래서 예수님도 貧しくて本当に苦しんでいる人々を使えたんですね。 그러나 아무리 음식을 주고 선한 행동을 하더라도
그들에게 직접적으로 복음을 전하지 않으면 그들은 영적으로 주님을 만날 수 없다는 거예요. しかしいくら食べ物を与え食事を与えながら良い行いをしたとしても彼らに直接的に福音を伝えられなければ彼らは霊的にイエス様と出会えることは無理なんですよ。無理。 한 끼 식사는 육신의 배고픔은 해결이 되지만은 영적인 배고픔은 해결할 수가 없다라는 겁니다. 그래서 この一食の食事は本当に肉身の上は解決されるんだけど霊的な上は解決されないんですよ。霊的な上は。だから霊的な上は食べ物を通して満たされるものではないんです。人間の体だけ持っているものじゃないんですね。魂と体があります。体に必要なものは確かに食事なんですね。しかし霊的なものをどうやって満たさせることなんでしょうか。いくら良い行いをしたとしてその魂が満たされると思いますか。満たされないんですよ。体を満足します。魂が問題なんですね。그래서 선한 행동을 한다면은 그 오는 시간이 지나도 예수님을 믿지 못한다는 거예요. それで良い行いだけしたならばその魂は実感が過ぎてもイエス様を信じられないんですよ。 성경에는 왜 사람들이 예수를 믿지 못한다라고 합니까? 皆さんこの聖書にはなぜ人々がイエス様を信じられないのかに対してどうやって書いてあるんでしょうか。ちょっと見ましょう。ローマの信徒への手紙10章14節見てください。ローマ書10장 14절読みます。ところで信じたことのない方をどうして呼び求められるよう聞いたことのない方をどうして信じられようまた述べ伝える人がなければどうして聞くことができよう이 복음을 듣지 못하는 자는 예수님을 믿을 수 없다라는 거예요. 福音を聞いたことがない者はイエス様を信じることができないんだと言ってるんですよ。いいんですか？いくら良い食事を与えたとしても彼に福音の直接を伝えられなければ彼は信じないことなんですよ。 그래서 사람들이 예수님을 믿지 못하는 이유는 복음을 전파하는 사람이 없기 때문이라는 거예요. それで人々がイエス様を信じない理由は福音を伝える人がないからなんですよ。食事を与えたり良い行いは教会でもするんだけどこの国でもします。国でも한가 제로とかいろんなものでねこの貧しい人々のために食事を与えるするんです。そうしたとしてその人をイエス様を信じるか信じられないんですよ。なぜ福音が伝えられないからなんですね。 아무리 선한 행동을 한들 그들에게 복음을 전하지 않는다면은 우리는 세상 사람들에게는 칭찬을 들어요. 칭찬을 듣지만은 그들은 예수를 믿을 수 없다는 거예요. いくら良い行いをしたとして彼に福音を伝えられなければ良い行いをする我らは人々から褒められるんですよ。褒められるんだけど彼らはイエス様を信じられないんです。 사실 복음을 전하지 않고 음식만을 주고 선한 행동만 하는 것은 아무런 부담이 없어요. 実際皆さん福音を伝えずただ食べ物だけ与えて良い行いだけすることは我らには何の負担がないんですよ。福音を伝えようとするから負担があります。福音を全然言わずにこれも食べてくださいこれもどう使ってくださいすると褒められるんですよ。誰でもやりますあれは。しかし福音を伝えようとすれば負担感があります。霊的な緊張感があって。 그래서 사람들이 선한 행동을 하지만 복음을 전하기를 꺼려한다는 거예요. それで人々が良い行いをするんだけど直接福音を伝えることはちょっと嫌にします。 매년 한국에서 우리 고베교회로 선교팀이 방문하죠. 皆さん毎年韓国からこの神戸に選挙チームが来るんですね。 금년에도 9개의 교회에서 방문을 합니다. 今年も 9つの教会から今訪問される予定であります。 이 그들은 노방에서 만나는 사람들에게 선물도 주고 또 찬양도 하면서 전단지를 통해서 주일 예배로 초청하는 거예요. 彼らは道端で出会う人々にプレゼントも与えながら賛美もしながらまたチラシを通して終日礼拝に招待します。
이 보통 전도팀이 오면은 이틀 정도 노방에서 사역을 하는데 보통 1000명에게 전합니다. 후단고 덴도원 치무가 쿠르또 후츠가 구라이 로보데 덴도 수른다케도 다이타 이스메이 구라이니 스타일마스. 지금까지 통계를 보면은 주일날 어떤 때는 20명이 오기도 했고 어떤 때는 1명이 오지 않을 때도 있었습니다. 이마마데노 토리오미를 또 슈지츠노히 아루 토끼니와 니주메이 구라이가 쇼타이 사레때 미치바타카라 아루 토끼니와 히토리모 코나이 토끼모 아리마시다. 그렇게 전도하여 교회에 오면은 맛있는 식사를 제공하고 또 가스펠이나 한국 문화를 소개하고 반드시 간증이나 복음을 전해요. 소년이 된 도시대 교과인 쿠르또 오이시 쇼쿠지모 아타에 나가라 고스펠이야また 한국어로 분과모 쇼카이 시나가라 また 必ず 아카시토 후쿠인모 伝えます。皆さんイベントだけすることは残念なんだけどダメなんですよ。いろんな教会で見るとイベントは結構やるんだけど福音が抜いてるんです。クリスマス時も同じなんですね。クリスマス時に教会で見るといろんな招待もお菓子もあげながらいろんなプログラムやるんです。なんだけど福音が伝えられないんです。福音が問題なんです。問題。 그렇게 해서 예수님을 믿은 사람도 있지만 복음을 한 번 듣고 두 번 다시 교회 오지 않는 사람들도 많아요. 소년이 시대 예수様福音を伝えた時にイエス様は信じる人もいるし福音を一回聞いてもう二度と教会来ない人が頻繁なんですよ. 사실 어떤 사람은 이렇게 생각할 수도 있어요. だからこれを見ててある人はこのように言ってる人もいるんですね. 강가이들 좀 이런 데서 아무리 전도하고 복음을 전하더라도 예수님을 믿지 않아. 그리고 교회에 연결된 사람도 없는데 왜 이런 사역을 계속하냐라는 거예요. 이꾸라 덴도 시대 후쿠모 스타이다 도시대 뭐 예수님을 신지나인 됐어. 맞다. 교회에 지나갔다 히토 뭐ないのに なんでこのような働きが何の意味があるかと思う人がいるかもしれないんですね. 그런데 그건 잘못된 생각이에요. 시계 소리가 맞지같다 강가이라는ですね. 우리는 누가 하나님이 영생 주시려고 예비된 영혼인지 모른다는 거예요. 그래서 와리라와誰が 神様が 永遠の命を与えようとして用意された魂なのかはわからないんですよ. 그러나 하나님은 우리를 통해서 예비된 영혼을 찾기를 원하신다는 거예요. しかし神様は我らを通して用意された魂を探し求めていることであります. 이것은 전도를 통해서만이 가능하고 그것이 예수님을 믿는 우리들이 해야 할 중요한 임무라는 거예요. これは伝道を通してだけできるものであってそれをイエス様が信じている我らがやるべきの大事な任務でもあります. 사실 여기에 있는 우리들도 누군가의 수고와 전도를 통해서 연결되었습니다. 시사의 고건이루 와레라모 誰かの苦労や誰かの祈りや誰かの伝道を通してつながれたものなんですね. 나 스스로 교회에 오려고 결단한 사람은 아무도 없어요. 그래서 지분 미지가라 교회에 고요또 개치단시도 히토리도 이나인 됐어. 히토리도 이나이. 우리는 반드시 누군가를 통해서 교회를 소개받고 또 전도되었기 때문에 교회에 오게 됐다라는 거예요. 와리라와必ず 誰かを通して教会を紹介されてまた伝道されたから教会に来るようになったということであります. 그러니 영혼에게 전도하는 것은 굉장히 중요한 겁니다. それで魂に伝道することはあまりにも大事なものであります. 단지 선한 행동만을 통해서는 그 영혼이 예수님을 만날 수가 없다는 거예요. ただ良い行いだけを通してはその魂がイエス様を信じることは不可能だということであります. 선한 행동이 좋은 거예요. 그러나 복음은 우리 입술을 통해서만이 전해진다는 겁니다. 良い行いは良いことであります. しかし福音は我らの口を通して伝えられるものであります. 예수님은 가난하고 병들고 고난받는 사람들의 문제를 해결해 주셨어요. 해결해 주시면서 그와 함께 복음도 전했다는 것을 기억하라라는 겁니다. 예수様は貧しくて病んでるし苦しんでる人々の問題を解決してくださったんです.
しかしそれだけだったんですか？それとともに福音も伝えたことを皆さん覚えてください。イエス様は社会福祉じゃないんですよ。イエス様は福音を伝える方であります。福音を伝えながら共に良いこともやったものなんですね。그리고 오늘 2절에서 보면은 우리가 말씀을 전할 때 기억해야 할 것이 있다라고 합니다. そういった2節を見ると我らが御言葉を伝えるときに覚えることが一つあると言ったんですね。 그것은 때를 얻든지 못 얻든지 항상 복음을 전하는 것에 힘쓰라는 겁니다. それは折が良くても悪くても常に福音を伝えなさいということなんです。 여기서 말하는 때라는 것은 복음을 전하기 좋은 때 또는 복음을 전하기 좋지 못한 때를 의미합니다. ここで言っている折ということは福音を伝えやすい時とか時期が良くない時を意味します。 사실 지금까지의 이 기독교 역사를 좀 보면은 복음을 전하기 좋은 때는 없었어요. 그냥実際今までのキリスト教の歴史を見ると福音を伝えやすい時期はなかったんですよ。福音を伝える良い時期は一つもなかったんですよ。 항상 어렵고 문제가 있어요. いつも難しくて問題がありました。 그럼에도 믿음의 선진들은 어떤 상황에서도 복음을 전하기 위해서 노력하고 힘을 썼다는 겁니다. それにも信仰の先輩たちはどんな状況にも福音を伝えるために努力して力をつけました。 그렇기 때문에 복음이 오늘날 나에게까지도 전해진 거예요. だからこの福音が今日私にも伝えられたものでもあります。 皆さんここにいる私含め皆さんは生まれながら自分が決断して私イエス様を信じたい一人もいないんですよ。確かに誰かを通してなんです。それ 하나님의 심판의 때는 점점 가까워지고 있다라는 겁니다. 그래서 카미사마노 심판의 토끼와 단단 近づいてきます。 그날이 언제일지는 아무도 몰라요. 손해가 있을까 있지 않을까와誰も知らないんです。 그래서 우리는 하나님이 나에게 주신 이 사명을 끝까지 감당해야 됩니다. それで我らは神様が私にくださったこの使命を最後まで全うすることであります。 하나님이 주신 인생을 통해서 단지 나 하나만 위해 사는 게 아니라 하나님이 기뻐하시는 그런 복음 전거에 쓰임 받는 은혜가 있기를 소망합니다. 神様がくださったこの人生80年間長くても100年間くださったこの人生を通してただ単に自分のための生きるものではなくて神様が喜ばれるこの魂のために福音を伝えることに用いられるその恵みがあるように主の皆で祝福します。 2つ目見ましょうか。本文に戻って7節7절 봅시다. 読みます。私は戦いを立派に戦い抜き決められた道を走り通し信仰を守り抜きました。 두 번째 뭐요? 포기하지 말고 끝까지 완주하는 겁니다. 2つ目は諦めず最後まで貫く最後まで全うすることであります。 이 바울은 이 자신의 인생을 통해서 하나님이 주신 사명과 복음을 위해서 이 고난과 핍박 가운데서도 선한 싸움을 했습니다. このパウロは自分の人生を通して神様がくださったこの使命と福音のためにいろんな苦難や迫害の中でも立派に戦いました。 이 선한 싸움이라는 것은 생명을 걸어야 되는 겁니다. 어떤 싸움이라도 생명을 걸지 않으면 안 되는 거예요. 立派に戦うということは命をかけるものであります。どんな戦いでも命をかけなければダメなんですね。 만약 이 싸움에서 이기지 못하면 자신이 죽게 되는 거예요. もしこの戦いで勝てなければ自分が死んでしまいますよ。自分が負けてしまうからなんです。 그래서 바울은 자신에게 맡겨진 이 사명을 감당하기 위해서 생명을 걸고 하나님이 주신 일에 최선을 다했다는 거예요. それでパウロは自分に委ねられたこの使命を全うするために命を懸けて神様を下したこのことに対して最善を尽くしたことであります。自分気分によってやりながらやらなくて気分によって使命が果たされるべきではないんですよ。命を懸けてすることでその使命が果たされることであります。
이 바울은 자신의 달려갈 길을 마치고 끝까지 믿음을 지켰다라고 합니다.この 바울과自分の決められた道を終え最後まで信仰を守ったと言ってるんです。 만약 운동선수가 목표 없이 달리기만 한다면 그는 잘못된 길로 갈 수도 있고 달리고 싶은 마음이 없으면 포기한다는 거예요. もし運動選手が走る目標がなかったならば彼はひょっとしたならば間違った道に行く時もあるし目標がないからある時には走りたくない気持ちに出るともうその競技はやめます。目標がないから目標が人生で目標がないから皆さんなぜ忙しいんですかなんで割と忙しいですねビジなんで毎日忙しいんでしょうか目標って何ですかなぜ私の人生80年100年の人生をなぜ熱心に毎日死ぬ気で働くんでしょうかお金のために皆さん我らは金を儲けるためにこの世で生まれた存在じゃないんですよ金のために生きる人生って虚しいんじゃないですか虚しい使命目標神様が私たちの人生を通して何をして欲しがっているかその使命その目標が何なのかそれをまず目覚めてください金のための人生じゃないんですよボランティアのための人生でもないし目標を探してくださいなぜ私はこの世で生きているか死ぬことができないから生きているかじゃないんですねこの世で作られた全てのものは目標がありますマイクは音を広く伝えるためにテーブルは本を開いて見せるためにピアノは演奏するためにこの世で作られた全てのものは一つ目標がないものは一つもないんですよ全部目標があって作られましたまして人間は何ですか人間ははるかに非常口よりはるかな存在である人間はなぜ作られたんでしょうか運が悪くて作られたんですかそうじゃないんです神様が我らを計画して作られた理由は必ずありますその理由を見つけてください金のための人生だったら無駄しい人生で終わってしまいます金が神や神全てが金に王を作るお金金の前に王を作るお金が神や大事なんですよ金もなければ死んでしまうからしかしそれが目標になったならばあなたは結局虚しい人生に落ちてしまいます目標が何なのかなぜ神様は私をこの世で生ませてくださったのかを考えてください目標がありますその目標を見つけてほしいんです그와 마찬가지로 하나님의 사명을 감당하는 사람은 믿음의 목표를 가져야 되는 거예요. だから神様の使命を全うする者は信仰の目標を持っていってほしいんですよ. 예수님을 믿고 교회를 다니면서 자신에게 좀 어려움이 올 때 믿음을 포기해버려요. 그러면 우리는 하나님이 주신 사명을 감당하지 못한다는 겁니다. 그래서 우리가 예수님을 신질 때 교회에 가요에 나가라. だから自分に何もいろんな異常がなかったならば教会に通います。通いながらもし自分の中で苦しみが来ると信仰をやめますよ。自分の人生で波がやってくると信仰を捨てます。なぜ信仰を捨てるか。その時信仰を捨てる時じゃないんです。逆に信仰を握る時じゃないんですか。何か少し問題が来ると信仰をまず捨てます。教会来なくなってしまいます。反対です。反対。信仰を捨ててしまうと我らは神様がくださった使命を最後まで貫くことが無理であります。 말세 때에는 우리가 믿음대로 살지 못하게 하는 여러 가지 이단들의 사상과 유혹과 핍박이 있습니다. 皆さんこの最後の時になると我らが信仰を守りたくても守れないようないろんな異端たちの教え、誘惑、迫害があります。 韓国も同じなんだけど日本も大変ですね。この変な教会、異端たちの教え、教会なんだけど何のための教会なのか問題なんですよ。今韓国でも日本でも土地でも本物があるから偽物があるじゃないんですか。この異端たちの働きが結構多いんですよ。問題なんですね。目覚めないと騙されてしまいますよ。 교회를 다니고 싶어도 예배를 드리고 싶어도 기도를 하고 싶어도 전도를 하고 싶어도 그것을 하지 못하게 하는 여러 가지 영적인 방해들이 있다라는 거예요. 교과요 가요이타이 혼돈이에요 사사게타이
本当に祈りたい。本当に伝道もしたかったんだけど、それを妨げるいろんな霊的な邪魔するもの、妨げがあるということであります。今日私も今日礼拝捧げたんだけど、どうですか皆さん。教会まで来るようにいろんな葛藤がなかったんじゃないですか。来れない人もいるんです。理由があってって、もちろん理由がもちろんありますよ。だから祈らないといけないんです。祈らないと。ただ日曜日になると自然的に教会に来るもんじゃないです。この礼拝を捧げることに対してはいろんな霊的な邪魔がたくさんあります。なぜ？悪霊が生きているからなんですね。我らが祈ること、我らが礼拝すること、我らが賛美することはただでできるものじゃないんで、全ての聖霊様の守りがなければ無理でありますよ。우리는 이런 상황에서도 결코 믿음을 포기하지 말고, 왜 그때 믿음을 포기하지? 오히려 붙잡을 때인데 믿음을 포기하지 말고 자신에게 맡겨진 사명을 끝까지 감당해야 됩니다. 我々はこのような状況に決して信仰を諦めないでください。その時は信仰を諦める時ではないんです。逆に信仰を握る時であります。諦めず自分に委ねられた使命を最後まで全うすることであります。使徒言語録ちょっと見ましょう。皆さん、使徒言語録15章37から39まで、サドゥインの15章37から39節読んでみます。バルナバはマルコと呼ばれるヨハネも連れて行きたいと思った。しかしパウロは前にパンピリア州で自分たちから離れ宣教に一緒に行かなかったようなものは連れて行くべきではないと考えた。そこで意見が激しく衝突し、彼らはついに別行動をしようになって、バルナバはマルコを連れてキプロス島へ向かって船へ従う。この話이 이야기는 사도행전 15장의 이야기는 지금 바울과 바나바가 함께 선교 여행을 하면서 어느 날 심각하게 다투는 일이 생깁니다. この話は使徒言語録15章の話では、パウルとバナバが共に宣教の旅をしながらある日深刻に激しく争いがあったことであります。바울과 바나바는 서로 존중하는 사이이죠. 존중하고 함께 동력하는 사이인데 왜 다투었을까? この 바울도 바나바와お互いに尊重し、共にこの働きを宣教に働きをしたものなのに、なぜこれ激しく戦ってしまったのかですね。 그들이 다툰 직접적인 이유는 요한이라고 하는 마가 때문입니다. 彼らが戦った直接的な理由はヨハネというマルコのゆえなんですよ。マルコはバルバナの甥なんですね。またマタイ・マルコの福音書を書いた著者でもあります。このマルコ。이 바울과 바나바가 1차 선교 여행을 할 때 마가도 함께 내려갔습니다. このパウルとバルナバが1回目の伝道の宣教の旅をするときにこのマルコも共に連れて行ったんですよ。 그런데 열심히 선교 여행을 하며 전도하고 있을 때 갑자기 마가가 선교를 포기하겠다는 거예요. 포기하고 예루살렘 자기 집으로 돌아가 버렸어요. しかし熱心に宣教の旅をする間で伝道する間でいきなりマルコが私宣教をやめます。そして自分の家がある예루살렘に戻ってしまいました。 그 시간이 흘러서 바울과 바나바가 두 번째 선교 여행을 할 때 바나바는 이번에도 마가를 데려가려고 한다는 거예요. 後に時間が過ぎてパウルとバナバが2回目の伝道の旅をまたする時になった時にこのバルナバが今回もマルコを連れて行こうとするんですね。自分の甥だから。 그러나 바울은 마가가 예전에 사역을 하다가 중도 포기했기 때문에 이번에는 안 돼 라고 이야기한 거예요. しかし 바울과 마르코와 이젠 토모니 하다라키 나가라 諦めてしまったから今回は一緒では無理連れて行かないと言ったんですね。 그럼에도 이 바나바는 마가를 데려가려고 했다는 거예요. それにも 바르나바와 야, でも 마르코 連れて行きましょうと言ったんですね。 그래서 이 문제로 인해서 바울과 바나바는 서로의 의견이 충돌하죠. 그래서 크게 싸우게 됩니다. この問題によってバウルとバルナバはお互いに意見が衝突して大きく争いました。 결국 바울은 신라를 데리고
바나바는 마가를 데리고 각자의 선교 여행을 하게 된다는 겁니다. 그런데 결국 바울과 시라스を 連れて 바르나바와 마르코 を 連れて 各地の宣教の働きの旅に行ってしまいました。이 마가가 선교 여행을 포기하고 집으로 돌아간 이유에 대해서는 성경에는 자세히 기록되어 있지 않습니다. 그래서 마르코가 생교의旅を諦めて家に戻った理由に対しては聖書に詳しく載ってないんですよ。이에 대해서 신학자가 몇 가지 의견을 제시하고 있습니다. それであるいくつかの神学者がこれに意見を出しているんですね。 그것은 마가가 선교를 감당할 때 육체적으로 또는 심리적인 부담감이 있었다라는 거예요. それは 마르코가 생교를 하더라도する時に 肉体的に 심리적인 부담감가あったからじゃないかなと思っているんです。 또는 영적으로 성숙하지 못했기 때문이라고 합니다. そして あるいは霊的に成熟してないからだと言ってるんですよ。 그래서 선교를 할 때 생각지도 않은 어려움들이 있을 수가 있습니다. 皆さんこの宣教の働きをする時に思いもしなかったいろんな苦しみがある時があります。 그럼에도 선교는 어떤 상황에서도 낙심하거나 포기하지 말고 끝까지 감당하는 게 중요합니다. それでも選挙はどんな状況にも落胆せず諦めず最後までやること大事なんですね。 그런데 마가는 선교할 때 생각지 않은 어려움이 오니까 이런 것을 인내할 수가 없었다는 겁니다. しかしそのマルコは宣教する時に思いもしなかったこの何かが来るとこれが忍耐ができなくなってしまって諦めて書いてしまったんですね。 그래서 바울은 이유가 어쨌든 이런 상태의 마가는 함께 선교할 수 없다는 거예요. 그런데 바울은 이유가 도대하때もこのような状態のマルコとは共に宣教の働きは無理だって言ってるんですね。 그러나 바나바는 예전에 마가가 선교에 실패한 경험이 있더라도 다시 한 번 기회를 주자는 겁니다. しかし 바르나바와 以前の失敗したとしても今回はもう一度チャンスは与えようと言ってるんです。 왜요? 사람은 실패를 통해서 배우기 때문입니다. 나제ですか? 人々は失敗を通して学ぶから말입니다. 그래서 인간적인 관점에서 보면은 이 바울이 옳다라고 생각하는 사람도 있고 바나바가 옳다라고 생각하는 사람도 있어. 人間的な観点で見ると バウルが正しいと思っている人もいるし、バルナが正しいと思っている人もいるんです。私個人的にはバルナバの思いなんですね。もう一度チャンスをあげたい。 그러나 하나님은 이 사건을 통해서도 합력해서 선을 이루시는 분인 줄 믿습니다. しかし神様はこの事件を通しても万事が益になるように働く方だと信じます。 그래서 바울과 바나바가 다투어서 서로 갈라섰다 하더라도 하나님은 이들을 통해서 선교의 사역을 계속해서 감당하셨다는 거예요. 그런데 바울도 바르나바가戦ってお互いに別れたとしても神様はこれを通して宣教の働きを続けて全うすることであります。神様はどっちでも諦めない方なんですね。 근데 이런 마가도 결국은 후에 바울한테 인정을 받고 받아들여집니다. しかしこのようなマルコも結局後にバウルから認められて受け入れます。第2テモで4章11見ましょう。今日の本文の下第2テモで4章11読んでみましょう。ルカだけが私のところにいます。マルコを連れてきてください。彼は私の務めをよく助けてくれるからです。これは誰の告白? 바울의 話であります。 바울은 変わりましたね。 바울은 예전에는 마가를 인정하지 않았습니다. この 바울은 이제는 마르코를 認めなかったんです。 그러나 지금의 바울은 마가를 평가할 때 그는 나의 선교 사역에 유익한 사람이라고 이야기합니다. しかし今の 바울은 마르코 評価するときに彼は私の宣教の働きを助けてくれる 유익한人だと今言ってるんですよ。 바울이 마가를 인정한 것은 이제는 마가가 영적으로 회복되었고 성숙해졌고 사역자로서 인정받았기 때문입니다. 바울과 마르코 認めた理由は今はマルコが霊的に回復されてまた成長もして働き者として認められたからであります。
우리는 은혜를 받으면 주님께 헌신하고 내가 믿음대로 살겠다고 기도하고 결단하기도 합니다. 그래서 말이라고 미국묘 있다가 그것도 미국 말이를 또 가미사문의 겐신 시대 신고디 교도 개츠단시 나가라 이 노림을 쓰는 데서. 그런데 자신에게 어떤 어려움이 오면은 그 결단과 헌신이 싹 사라진다는 거예요. 시카시 손에는 지분 닿다 노니 지분이 아루 무지가시 나니까가 쿠르 또その 決断と 갱신과 사또 대시마이 맞으네. 예전에 뜨거웠던 믿음이 사라지고 마음이 차갑게 식어 버린다는 거예요. 이젠 아츠카타 신고가 기에 때 심할 때 고코로가 찌메타쿠 사메 때 시마이 맞어. 고코로가 사메 때 시마이 맞어요. 교회를 다녀도 예배를 드려도 찬송을 해도 기도를 해도 아무런 영적 감동이 없어. 교회에 가요 때 뭐 사사기 때 뭐 산비어시 때 뭐 이노 때 뭐 나도 레이tek이나 간도가 나이 됐어요. 그래서 영적으로 아무것도 하고 싶지 않은 번아웃 상태. 그래서 레이tek이何もやりたくないバーンアウトされた状態なんです。燃えしまった、消えてしまった火なんですね。これは病気なんですよ。病気、霊的な病気。 만약 자신이 지금 그런 상태라면은 영적인 침체기에 빠진 거예요. 모시 이마 지분과 손해나 조타에 닿다 나라바 레이텍이나 테이타이키 오치코무 시키なんですか? 테이타이키 토도마루 스스메나이 토도마루 지타이 なんですね. 토도마루가 逆に逆戻りすることなんですね. 이것은 누구라도 경험합니다. 皆さんこれは誰でも経験するものであります. 誰でも経験します. 그러나 중요한 것은 비록 그러한 상황일지라도 자신의 감정에 속지 말고 믿음을 붙잡으세요. しかし大事なものはそのような状態だとしても自分の感情に騙されないでください。感情に自分の気持ちに感情が気持ちがあなたの信仰を引っ張るものじゃないんです。気持ちが感情がいつも騙されるんですよ。癖で癖信仰で生きることでありますよ。感情じゃなくて 그럴수록 더욱더 예수님의 손을 꽉 붙잡아야 되는 겁니다. その時こそもっとイエス様の手を握ることであります。意志を作ってわざとでもすることでありますね。 그리고 영적으로 회복되고 은혜를 달라고 정말 기도해야 됩니다. 눈물을 흘리면서 기도해야 되는 거예요. 회복을 위해서. そして霊的に回復されて恵みをくださいと涙を流しながら切にいることであります。 今自分の状態が霊的な落ち込んでる状態だったならばそれをそのまま放っておかないでください。そうなると悪への餌になってしまって結局信仰まで捨ててしまいますよ。それは危機であります。手を挙げてください。賛美もしてください。口開いて歌ってください。祈りも声を出してやってください。黙っていると感情がそうじゃない、気持ちがそうじゃない、絶対騙されることでありますよ。 성령님은 반드시 우리에게 다시금 믿음의 열정을 회복시켜 주실 줄 믿습니다. 세일의 선호와 必ず 와리라니 もう一度信仰の情熱を回復してくださると信じます。 그게 마르코이다. それがマルコだったんですね。 영적으로 침체되고 미성숙한 바다가 성령의 은혜로 회복된 것처럼 우리에게도 그런 은혜를 주실 줄 믿습니다. 霊的に落ち込んで未熟だったマルコが聖霊様の恵みによって回復されたように我らにもそのような恵みをくださると信じます。だからマルコは失敗した人なんだけど彼は大事なものはもう一度立ち上がったことなんですよ。そこにフォーカスがあります。なぜ働きながら去ってしまったのか彼を判断する前に私もそれに倒れる時があるんだとそれを認めて霊的にそうしてマルコが神様から離れてしまったんですが彼は握りました。それで聖書さんを持ってて聖霊の働きによって回復されたということなんですよ。 그래서 이 성령님의 은혜로 말미암아 나에게 맡겨주신 사명을 포기하지 말고 끝까지 감당하는 은혜가 있기를 주님의 이름으로 축복합니다. それで聖霊さんの恵みによって自分に委ねられたこの使命を諦めず
最後まで全うする恵みがあるように主の皆で祝福します。アーメン。一緒に祈りましょう。